ຫັນໜ້າມາ ຍ່າງໄປຫັນໜ້າມາ ຢືດຂາອອກ ຢືດຂາອອກ ຢືດຂາອອກ. ມີອະໄລໄໝ ອອກມາ. ເຫັນຄັບ ເຫັນ ຊັດເຈນ. ຂຶ້ນຝັ່ງໄປແລ້ວ ຈັກຄົນ? ຄົນດຽວບໍ່? ໂອ້ WY ຄືໂຕຖັງແກັສວ່ະ ສີສົ້ມ. ເຮົາຈະໄດ້ຖ່າຍສະພາບວ່າມັນຂຶ້ນລົດແລ້ວຂອງ. รอบนี้ถือว่าเป็นหนึ่งอีกครั้งหนึ่งที่จับได้เยอะมาก ต้องชื่นชมเจ้าหน้าที่ทุกภาคส่วนนะครับ ของในพื้นที่จังหวัดเลยเรา ที่ได้ร่วมกันบูรณาการกันทุกภาคส่วน ตั้งแต่กองกำลังป้องกันชายแดนมาจนถึงท่านผู้ว่าราชการจังหวัด